임현진 씨는 알아 누워 있습니다. 빨리 먹고 싶다. 정말 맛있다. 서방으로 무릎에도 명란이 떠있어. 그냥 배워 먹어야지. 썰어 먹어라. 편하잖아. 삼촌 이거 들리고. 여기 나오고. 맛있다 야. 만두. 맛있다. 맛있다. 근데 너무 뜨거워서 나 지금 식히고 있어. 일단 딸이 드리오겠습니다. 아유 감사합니다. 네, 저희는 제첩국을 먹으러 왔는데 식당에 도착했습니다. 여기 해성식당이래요. 왜 서울만 쓰는 데니? 나 왜 저래? 예쁘네. 나 진짜 정상이다. 근데 김다희 어디 갔지? 그러니까 얘 어디 갔어? 길을 개척해서 가고 있습니다. 아이고. 짱짱이다, 짱짱이다, 짱짱이다. 패러글라이딩 참 재밌겠다. 여기는 구사이봉. 구제봉 활공장. 내 옷 입고 왔네. 맞네. 여기 올려줘. 어? 몇 개나 먹고 하게. 응. 한 개 먹을게. 가자. 아마 욕심나지? 하나 더 챙기고. 그만해라. 욕심 난데. 니 혼자 뭐 가면 갈 거가 혼자? 아니 이거 다 뜰라고 무거워서. 두기 맞노. 그러게. 자, 잠깐 들자. 하나 둘 셋. 야, 걱정을 해도 못하는데. 야, 뭐야? 쟤인데? 뭐하는데? 뭘 원하는데? 이거 이제 해가 이렇게 빼가지고. 야, 이거 봐. 오.
마음에 든다. 여기 어딘지 한번 설명. 여기 동정호예요. 인스타에선 되게 예쁜 거 같아가지고 왔는데 그냥 저수지 같이. 저수지. 저쪽이 대신 발열 하이라이트. 체크를 꼼꼼히 하고 있습니다. 굴착기스. 잘 나와? 아니? 역광이야. 응.